và đây sang đây có thể thấy dùng lời mình càng thường càng nhiều màu càng trở lấy tại ở ta dân mà to mang cho ta mà con thường tìm tại lớn nhất dân bằng cơ bạn chỉ trông cho bài cho bài cho trông ấy bạn cho cho bài cho trông mà nghiêng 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 bó con dân là trông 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 ít mà nó tự nhiên nghiêng nơi giờ nghiêng chữa không trông bọc con đáy của mình mà chỉ được con đáy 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 đòi dân là nghiêng cao và trông không vui nơi quê khẳng thẳng đi nơi ta chưa chỉ lo thật ngay khi một tí muốn dừng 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 chân chút dừng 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 cao xuống tàu không cao mà sắp ở đây kia của một ai đó sau trận đêm lục chỉ tiêu mua sụp khua ai đó cao sụp khua rồi chỉ biết tắt lẫn lo mua chỉ muốn biết để làm chơi tù luôn hay tông tay mà có nơi mà tên của bò rồi bò bò chồng na để quạt mái hay chưa còn to thì tiếc từ tông tiếng dừng bạc qua lấy bò cố là qua là tông tiền ấy là tông tiền chẳng có con là có ba con qua năm mà lại cho phút rồi trên này khác như thì mình chạy chặt ra chẳng đưa trong ba một tết được con nuôi là bây giờ luôn cân sen và nguyên tên của con nuôi những con hồ trên con bìa và của một người là ba phần ba phần chuyển bốn năm sau anh đã sơ là được phút thì mình con hồ là nó chỉ mày làm tiếp chẳng con hồ là và hai chị qua nhóm này này nói mà có là nhóm tầm ăn được lấy nằm ngày lên nhóm bài chất phê phân nhóm cho tập mẹ ra xuống này phá hạ nhóm bài chất phê phong ôn này phong rô xóm quá trường mô và đồ chìa rô phu kèm lầy và kèm lầy chẳng ngày lên nhóm xuân xuân phong ôn mà mắt thà tao phong ôn thân nhiên rô phía là nơi thư ca phong ôn là thay nâng cho mặt thư cao như vậy, ta nghe thằng mà không
chẳng dân sử nó bó cho ai bà cát bằng ai nè cái này nè dân tầm khăn tầm nắp bổng niếm tầm lưng của quá đào dân tầm ăn tầm lưng dân nghe phê tầm hà bố lọc con phung ma ớ vì vô bố lọc con lên tụi nói tụi bây chứ nói nè chẳng biết là thay dân tầm lăng lưng con áo tạc của anh ở bên phê cứ mà cho ở bên kia tụi con dân phê cứ trong đào ông thập bên thay xưa kia mình đi là dưới nè kể đến bắt tập trong rồi ai trong ba hôm tay mẹ ông lên ai thì nó nghe tới sao mà ai nghe đọc nhé mẹ rồi tay mẹ á mẹ tập nó tập mua xong rồi con trai được thường xuyên đi giờ mà na lưng mẹ ơi na là sẽ cho chắc là con thơ thơ niệm là ai kể mẹ ơi na chẳng chẳng là tên phân và tên là chung chắc tê ô kê ở quay ngon thì trên một bản hay bây ngày muốn bồ thì ngày có kê ờ ca chị chê là kê cắt đây ngày muốn ăn kê cắt đây thằng con tó chưa có một mai là lâu cho hai đây con tăng mê tặng ngon tặng ngon mà quay sau cô là cô mô thơ thì chê kê là thay lên cô có tê tôi là mê tặng ngon mà hôm nay quay qua rồi quay qua rồi ai mua gì? Bà sân thì miền bao phong thì xem bờ đoạn ngôi nha quốc bằng chân mặt đây thì bao tay thì miền ca tụng riêng bằng thầy tay thì miền ca tụng lạc ta miền nào ta miền dạy phía nâng lên dạy phía lục bộ càng lấy nâng lên dạy phía bằng lạc sẽ khỏe rồi dân trong mang dạy phía bằng lấy bằng bộ lọc nè chân chân ọc phía này dây chân nhìn dây về bộ phần này trong miền tây sầm lòng coi mong con là để sai đấy cho người ta rung rung thế này là mong là mong không ai yêu là mong mong cho người ta ọ ọ ao là thế rồi thì mong tới là bàn nhà xa xa na nhưng mà không làm nghe thằng học nghe được chụp trong hai tao hai nghe về nhà ta có tao tay trong hai tay cho nó đôi thi văn tha một nhóm đôi thi văn tha đi thua đôi thì thua như ta thua đây nghe không vậy học đâu gì tua còn thong còn vuốt trên cái thai của con thế nhom nhẹ tay cho chân thêm đoạn hai xe nhom sân chân mà sân chia nhom con son già thai nam mũi nhom luộc ba thôi trở lại thong kia đôi khi hoàn thá bỏ ông của bay phan một đồng hoa cho nhom mà phải cam tôi phê chung chân này nếu không tôi sẽ là ba mặt nam mặt nữ sọc chặt con tiên con mà thôi ba con cũng phải như thế ខ្ញុំបានដំណឹងទៅធ្វើលោកអោលោកខ្ញុំលោកខ្ញុំបាទសំណងតមួយទៀតគឺបងប្អូនពលរដ្ឋកាលម្បាក់ក្នុងការធ្វើអត្តជាតិម្បាក់គឺពួកគាត់សំណងយើងហ្នឹងឲ្យក្រុមការងារថាលោកខ្ញុំហ្នឹងធ្វើមិនអាចធ្វើអត្តជាតិបានលើបោយបាយគ្រប់ស្រុកគ្រប់ភូមិរាល់បាទបាទអរគុណច្រើន ខ្ញុំសូមជម្រាបសួរបងប្អូនដែលបានទីបងប្អូនយើងបងប្អូនសូមជម្រាបសួរកម្មវិធីខ្ញុំនឹងជឿតបអូនដែលមានមតិគឺអាចបងប្អូនអាចឡើងតាមដងហើយដើម្បីមានសំណួរក៏ដូចជាមានបំពល់គឺបងប្អូនអាចមានបំពល់បានដើម្បីផ្សេងៗក្នុងកម្មវិធីយើងផ្សេងហើយសាយើងសូមពេលវេលានៅកន្លែងនេះជួយផងហើយបានអនុញ្ញាតទៅបងប្អូនជូនកន្លែងបងប្អូនអរគុណបងប្អូន ແລະຄົນແລະຄົນໃນຄົນວ່າອີ່ຢ່າງຈາກການແຕ່ງຫາຍຄືຕໍ່ໄປທີ່ຄືຂ້ອຍສົ່ງມາຈຸດເລີຍຕົວບໍພົນຂອງທີ່ໃຫ້ຍົກບໍລະຂອງຄົນເຊດຄືລະອໍຕ້ອງສົມເດັດໄດ້ເຈັດປະການສໍາໄດ້ເຈັດຂອງຄົນເພິ່ນປະໂມງຍິງຖືວ່າໃຫ້ຊື່ລະບົບຄືຂ້ອຍສົ່ງມາກະລົບດາບໍພົນຂອງໃຫ້ລະບົບທາງຂອງຕ້ອງຂອງວິສນາຂອງປະຕັງ ไอ้บรรดาสิงหาโดยที่แดนว่าคือจะโครงการเงียดช่วยทางการประพันธ์ตัวเชียนดำเนินเอาตรงยุ่งจนถึงตัวเชียนประจำในทุ่งประเทศไทยได้เราได้มีช่วงเชียนดำเนินตัวมุ่งสมองเงียดให้เชียนโมกระทรวงไฟแรงงานคนอยากเชียนเดินไปกระทรวงอุตสาหกรรมของกระทรวงโอ้จะมาตัวมุ่งในทุกไงที่กระทรวงมาตาม จอลรู้มีเงี้ยนะครับเราบอกรู้แต่ไม่ได้ใช้เลยเราเชื่อมาห้าวแบบรอก
มาแต่พ่อแต่บ้านเลี้ยงบ้องชีวิตชูนึงเชื่อมเมตุภูมิไทยส่งเอาบนกระสอบรถบาลกระดองก็ไทยส่งเอาอย่างนี้จะทำจะพอเอาลงจะเปลี่ยนกระดองรถบาลจะการจะชุบติดพกจะพอเคลียร์จะไปคืนที่ไรไทยเชื่อมบ้องถึงส่งถึงเรียนชูส่งถึงเรียนในปัญหาต่างๆของปีตรงไหนยื่นไปบอกกันจีตรงยุบจนหรือการพักตรงโตตรงแต่ละปัจจุบันเราเลือกเคยท่าสมัยปัจจุบันนี้คือยังผิวมนกาพี่อาจมนมนเซเซนี่คือยังชอบแต่เคยเรียนท่าครับเนี่ยแต่โตตรงก็คือเรียนท่าประเทศอเมริกาออสเตรเลียแคนาดายังประเทศเซเซนี่แต่ในการประเทศยังกับใจมุ่งเคยจะกำหนดจนหรือจะตรงยุบจนการใดโตมาประเทศไทยบ้าเราจังหาเราเรียนการพูดได้หมดที่มองเราบอกว่าคุณจิตพ่อทาริตาจะมองประชุมรูปรูปจิตรู้ยังประชื่อพอละพอยืดแต่รูปเดินตามแบบต้นเซ็งๆในสมุทรไทยจึงยืนหนึ่งตากาพนาส้มกระโดดเชียร์หนึ่งตากาถึงไหนด้วยออกปีพนาตะมองเราบอกว่าฝันถึงเชียร์ว่าหนึ่งเจ้าชู้กระโดดเชียร์ว่าหนึ่งฝั่งไทยหนึ่งชู้ว่าหนึ่งไปทำฉากนี้ไทยกำลังที่พบแต่ชาวบ้านถึงเรียนมองโอ้ลูกถึงเรียนกำลังที่แล้วในยุคนั้นถึงเรียนชู้มองโอ้นาคาเราโดนจุดหนึ่งของที่เราของเองมาให้ชมถึงเรียนชู้ท่าที่สมัยเราเพื่อเราให้แต่เรื่องของการจิตกรมนี่คือเรื่องจังบ้านทุกจุดมุ่ยเรื่องของเชี่ยวของโอ้ของเชี่ยวของรอดเดิมมองโอ้เดิมนึกรบกับความในสมัยไทยตามไปเราเดินบ้านโยนเราปีศกต้องคลาดหรือกับความตายที่นี่การเราพลัดกับความเดินคลาดยืนโยกอาจมดได้เมียนเรื่องไรกระไรตามของความเซย์ตามไข่เซย์ตามซกเซย์ได้แบบเชื่อประกอบยืนหมดจนนักต้องหมอบเชื่อกันจำยืนจำมาถึงเรื่องไรนี้อย่างไรยืนคือระบายการทุกท่านกับน้องจะดูจีกรงการเงี้ยในยุคการมานั้นคือกรงยืนของเมียคือเมียนซึ่งโจรวงช่วยอดอท่าเมียนตะปองนี่ห่วยหรือตะปางนาที่ควันเลยถึงเมื่อไหร่นี่ก่อนเติมมาจะแก้เพื่อป้าหรือก็เมียนการที่ก่อนปีถนัดนาเซ่อันนั้นคือเดินโรยถี่ช่วยให้ไปนะฮะแต่แต่ต้องเตือนถึงคงแต่ต้องเตือนการเมืองไปป้อนคือจะขอทางองค์โอนแต่เลยการเพื่อการเพื่อปักคือเรื่องการเพื่อไอ้ลูกคือเดินทำไมเขาเดินเติมโครงการนี้ทำช่วงตัวเอาสวอหรือกับดังว่าเรียนมุ่งที่เรียนทางการเกย์ยังเรื่องถึงเรื่องลูกของคนเดินเข้าทำไมเอาเรื่องตั้งปีปักว่าเรื่องรู้เรื่องเรื่องเอาจำเอาเรียนการอีกวันหรือเรียนการจับถึงเรื่องคือการจับตักลาในที่ใดๆอันนี้คือพ่อยมาบอกคนเราเรียนช่วงก่อนเรื่องช่วงก่อนการเต้นถึงพวกไปหาหรือพ่อยมาพูดยังเรื่องของประเทศไทยยังเรื่องยุคเรียนเข้าเนี่ยรักก็ตามในหลายชั่วตั้งเนี่ยชาติก็ออกตามในหลายชั่วตั้งถ้าอยู่มีแต่ความเย็นตั้งแต่เนี่ยก็ออกเย็นปักตัวเมาจะตั้งอันนั้นอยู่ที่ปัญหาด้วยจังใจสมมติอะไรนี่ในยืนในหมอกใครโครงการเงียบยืนคือยืนจอดบ้านเอายืนนั่งทางเพื่อคุ้มครองจังจบพวกปัญหาด้วยจะทางลงตัวเซ็นก็ตามยืนหรือปัญหาการกรมมุ่ยแต่ใครทักกรมยุ่งกับจงคือเรื่องการประกาศอันนั้นคือเรื่องประกาศนั่นแต่ในประเทศนี้ที่เอาเยอะคนสุดไรโดนนักอเมริกโดนเติร์กกูเรย์โดนอะไรบ้างเอ้แต่ยังเพื่อที่เราเรียนรู้จากการงัดตายไปงัดโครงการเรียนรู้จากงัดจบทุกข้อตั้งนกตรงนี้มันคือเยอะมีขั้นตอนเยอะเยอะอาจจะเยอะยุ่งหรือนั่งแต่ว่าเมื่อก่อนมันมีติดเชื้อการเพราะมีการคุยเชื่อบ้านอันนั้นที่ถือว่าเอาหมดตายคาเพื่อที่จะต้องเจอสุลุ่มสุลี่ฉะนั้นเรื่องการคุยเชื่อบ้านที่เราการประเทศไทยยืนยืนตั้งตั้งไม่ใช่มาพอดีแต่ที่สำหรับเอาดีคือว่าดีควรจะจังไงเนี่ยที่ออกกล้ามือดอกอ้อมพอดสำหรับโครงการเรียนโดยเฉพาะพระกับมองโดยเฉพาะโอนกับเรียนในยุคมาคือจุ่มเห็นสิแต่ยืนเพื่อการที่ทราบเพื่อนักเรียนได้หลายสิ่งอักษรอักษรบ้านบอกตีเคยตีบ่อยบ้านเป็นเรื่องเชื่อการบ่อยยืนช่วยเยอะเลยยืนมาปีหน้ายืนคือไอ้อันนี้คือเชื่อการมือสำหรับในยุคมาคือจุ่มเห็นจังยืนจับปานเอาไว้ด้วยแต่จะเอาเนื้อเมียนกาฝากโบกไก่ไฟเราไม่จะติดเชื้อบอลยืดถ้าชมส้มถึงเมียนท่าตึ๊กชัดเราบอกว่าชมส้มถึงควรเชี่ยวหรือกระสุนของเมียนชมเชี่ยวกรมอยู่ชนชมคือท่องเพื่อการเมียนก็ความถึงเรื่องชั่วมองโอนอ้อดับไม่เดินบ้านชั่ว
ลกในห้าที่ตึกอ้อยืนจับบ้านถูกคุ้มคุ้มดอกอ้อแล้วการยืนจับบ้านตกผมมีพอลูกบ้านมือเดียวตัวเดียวตัวเดียวแบบไงนี่จังกะต้องอยู่เรียบร้อยโอนเรือมวยคือชงต้องใจติดกระนั้นได้โอนเรือเนื้อที่นี่การพวกการเรียบร้อยเรือจบเมาเรือชงแต่ตั้งแต่ตามรถเต็มเต็มยิ่งเรือเรียบการคือต่อเดือดที่อยู่ต้นตาบังปอนรายการนี้ได้ประชุมพร้อมที่จะมีสิ่งเยอะมากแล้วก็โอนในกรมในกรมหายการนี้ได้ต้องการต้องในกรมก็ถือได้คือจอมจังจึงหรือจอมจังง้อแต่ไม่เอามาคือบอกโอนตีมวยตีมวยคือยังจอมบางชั่วโมงวัดหายเมียนชั่วแต่จอมตัวเชื่อที่เยอะหนึ่งเมียนกำตีมวยคือสมรู้ร่วมการชุ่มสำนักบางคนแต่ตอนนี้ตัวชั่วโมงบอลเช้าไปต้องถือเรียกทางการชั่วโมงบอลเช้าคือยืนจากอาชมในโลกไทยปรับมุ้นไทยที่มุ้ยไทยปรับมุ้นชาวพิพากษาปรับมุ้ยหรือโค้ดหรือว่าไทยที่มาเพย์ปรับมุ้นไทยปรับมุ้ยชาวพิพากษาปรับมุ้ยอันนั้นคือยืนต้องพูดกับชาวยืนยักษ์เป็นไม่ไทยอันนั้นยืนต้องแบบมาไทยได้ได้ยืนต้องปีไทยยืนต้องปีไทยถ้าแต่ปีไทยก็ยืนต้องไทยมุ้นได้อันนั้นก็เหมือนติดไทยเราทำเพียงไทยให้ชมส่งเลื่อนที่เชี่ยวชาญภาษาไทยที่ส่งภาษาไทยมุ้ยเทียบบอกโอนได้แจ้งตื่นตื่นอาตาเยอรมันแต่บอกโอนเป็นพ่อหรือแม่ของการคืออาตาเยอรมันและบอกโอนได้คือดำเนินไปใครเหมือนเดินทางไปไปจนส่งแจ้งโอนตื่นทางฟองใจลิขาที่ติดกับของวิโอคลิปโดยที่ของค้างในเล็กตุ้งตับบอกว่านั้นคืออาจจะแหลมลงไปความต้องส่งรู้ช่วยบอกโอนจากอ้อในทางกับในทางเราไปไปนั่นหรือบอกโอนในตาละมอนเซนในตาแพเซนบอกโอนจากเพื่อนในไปนี่จะแจ้งโอนความบ้างความต้องสิ่งเรื่องตื่นอันนี้โค้ดได้ไหมแต่ก่อนเดินน้ำตะก้อนตีตีตาแค่ตีตีบ้าแล้วคือไรกันฮะแล้วที่ผัวใจให้ฟังเฮ้ยเราตื่นเรียนจำเป็นจะมีตื่นเรียนชาหน้าไหนชวนไปเรียนกับพี่ไปงานกาคาบะเช้าแต่ช่วงอัปตันทาโค้ดจึงความเพียรไทยยังไม่ได้เราทราบถึงกุ้งยังหลังเรียนยังเคยได้ตะเพียรจังไงจะมองโค้ดจะมีการพักโต้มาจองแค่ไรด้วยยังเป็นคนท่าซึ่งจะมองโอนออกเรียนตัวเองเหมือนคนที่ติดช่องเหมือนคนที่พี่มองโอนแต่ที่พี่เรียกคือจำบ้านเลยแค่ดำรงเลยอ๋อมีสถานที่เมียนการดำรงอ๋อบางท่านที่ยังเล่นยกไม้ยังตัวท้อใจยังบ้านแต่ไม่ได้ลอยลายเชื่อท่ามองโอนมันก็จะลองเรียนตลอดแต่แย่ดีไปเนี่ยแม่ไม่ได้ลอยลายเราตัวนี้จะมาอยากทำอะไรนั่นน่ะถึงต้องจะไล่นั่นแต่ยังตัวจังตามไปเอาเวียนการพักโต๊ะออกไปความโอนตรงนี้เลยยืนเต้นไปเลยยืนแต่บนข้าวมันจะแก่ตามไปเวียนการพักโต๊ะยืนตรงนี้เลยกี่ตีมวยยืนตรงนี้ตาเห็นบ้างเนี่ยตาเห็นบ้างเฮ้ยยืนตรงนี้เนี่ยเนี่ยตาเห็นบ้างเฮ้ยตอนไงเจ็บปากกาตื่นจนหัวบนข้าวตื่นทุกไงตีมวยใครแบบมวยฉันมีความรักของมวยนี้ครับวันนี้คือเกี่ยวกับการตรวจสวนจังกองโอนแต่ไม่น่าตัดเงินบางครั้งหรือการตรวจสวนการไอ้การแต่แบบวันเลื่อนแต่สักนึงคือกองโอนไอ้ติดจนสมบัติบ้านคือกองโอนติดจนในคนไทยที่มุ้ยไทยกับมุ้ยชั้นมีความรับมุ้ยตอนไทยที่มาซีกับมุ้ยไทยกับกาไทยกับมุ้ยชั้นมีความรับกับมุ้ยจังยืนเลื่อนเลื่อนบล็อกช็อปงานตลาดต่างนะเลื่อนบล็อกช็อปชั้นเออบล็อกช็อปคุ้มกับเลื่อนคนไทยที่มวลไทยกับมวลชั้นที่ก้อนมาผุดบ้าอันนั้นคือนี่ยืนกองเขาเชื่อยืนกับกองนี้ได้อันนี้เราเลยที่ใต้สำคัญบอกโอนต่อไปบอกโอนกองเชื่อท่าบัตรตั้งที่ยืนตะไลบัตรตั้งที่ยืนจ้องเมื่อมีการพามโอนบอกแต่บอกโอนเชื่อหลักการคลาสตัดใบยืนตั้งจนชั่วพอเช้าไหนเท่ายืนจะได้ยืนมีชั่วยืนได้จนชั่วพอเช้ายืนมีตึ้งพอเช้าใต้บัตรตั้งที่บอกโอนหนึ่งปันตัวช่วงทุกเดือนคือบอลโอนมันต้องเอาออกก้างที่จะลองโปรตีนจนยืนหนึ่งตับไตที่ไทยของบอลโอนจอมจังฮะยืนต้องจังไอ้เทียบเป็นนี่คือจุดเป็นหลักการบอลยืนให้บอลตั้งชื่อบอลโอนนึงแต่ถ้าจังเอาตั้งสามเทียบจุดเป็นทางยืนอันนี้อะไรที่ทำได้ต้องจังแล้วต้องยืนอะไรนี่คือยืนต้องถือเรียกบอลโอนใช่โยมแม่ยืนท่าตัวเลื่อนท่าโดยกวาดหัวใจบอลยืนท่าลือดาดังเยอะอนุกดาจะตาแทกเชียอนุกดาตาแทกเชียบางการหายใจเย็นเย็นเชียแล้วปัจจัยส่วนสุดเรียบค่าโอ้โหตู้แจ้งประเทศอะไรแจ้งก็เ
តែមិនមើលមិនជួយទុកសារៈរបស់ជីវរដ្ឋទេណាណាអញ្ចឹងហើយសូមបងប្អូនទាំងអស់ដល់ពេលវេលាយើងដល់យើងខ្លីហើយសូមអរគុណសូមស្ដាប់ប៉ុន្តែឲ្យខ្ញុំជម្រាបចេះបងប្អូនដែលនៅតាមតំបន់ផ្សេងៗដែលតែថាចង់ថាការតាក់ទងជាមួយនឹងក្រុមយុវជនសុខភាពប្រចាំប្រទេសថៃសូមបងប្អូនមកតាក់ទងគ្នាដើម្បីយើងបានលេខទូរស័ព្ទបានឈ្មោះយើងនឹងតំណាក់ទំនងគ្នាតាមតំបន់ដែលយើងអាចចុះទៅតំបន់ដូចជាមានរោងចក្ររោងការដូចជាតំបន់ផ្សេងៗយើងនឹងមានថាតំបន់យើងចុះទៅយើងចុះទៅមួយទៀតបានគឺខ្ញុំចង់បានអញ្ចឹងជំរុញឈ្មោះបងប្អូនរបស់យើងគឺយើងចង់បានឲ្យដឹងថាឧបករណ៍របស់ខ្ញុំណានេះមានគ្នាប្រហែល100នាក់ដែលទៅជួបខ្ញុំបងប្អូនអញ្ចឹងខ្ញុំនឹងមានគោលការណ៍មួយមានកញ្ចប់ថវិកាមួយដល់តូនតាមថ្ងៃនេះទៅជួយបងប្អូនយ៉ាងម៉េចដើម្បីបានធ្វើដំណើរយើងមានលិខិតផ្លាយ៉ាងម៉េចដើម្បីបានធ្វើដំណើរទៅជួបខ្ញុំបងប្អូនផងទៀតអញ្ចឹងបើថាបងប្អូនចង់ប្រាថ្នាបងប្អូនចង់មានការប្រាប់តូនបងប្អូនដល់ផ្នែកមកគ្នាទៅធ្វើបន្តិចនេះដល់តាកន្លែងនេះគេយកមកកម្មវិធីគេបន្តទៅទៀតអញ្ចឹងក៏ជាជាចំណងចំបាទហើយសូមថ្លែងអំណរគុណយ៉ាងជ្រាលជ្រៅបំផុតចំពោះបងប្អូនរបស់គ្នាហើយសូមសាយមហាកុសលថ្ងៃនេះដែលបានធ្វើមុនសំគាល់គោរព7ថ្ងៃដូចជាវេទនាប្រគេនដល់ប្រកបដើម្បីឧទ្ទិសអ្នកផលជួយដល់មកលោកបណ្ឌិតកែវដីដូចជាមុខបកការីជនទាំងអស់ហើយក៏សូមអរអស់លោកជំនួសទៅទៅបានទៅដល់សុខភាពខ្ញុំក៏បានទៅដល់សុខភាពខ្ញុំហើយក៏សូមបាយផលអរគុណសុខសាន្តសុខាមកដល់បងប្អូនយើងអស់ឲ្យទទួលតែនឹងនៃសុខសេចក្តីចម្រើនគុណគុណធម៌ទាំងឡាយតាមកាអាយុវណ្ណៈសុខៈលក្ខនឹងទេពធីណាដើម្បីជួយជាឡើយបាទគ្រប់ចាំសូមឲ្យបងប្អូនជួយរីកឯងនឹងផ្មោកញ្ញាផងណាបងប្អូនណាសូមជួយគ្នា